มาพี่น้องเอ้ย มาฮอดเฮือนฮอดซานแล้ว โอ้ย สบายดีพี่น้องเบิดทุกผู้ทุกคน หลังจากมาฮอดเฮือนแล้วพี่น้องเนาะ โอ้ย ก็สิได้มาเฮ็ดนำหัวใจพี่น้องเอ้ย ไปย่างมื้ออื่นเด้อพี่น้องเด้อ ตัวนี้ ตัวนี้ย่างมื้ออื่นพี่น้อง เอาโต๊ะมาแม่ลูก มาแม่ มื้ออื่นเอาไปย่างขาย เฮ็ดไว้ หมักไว้แต่กลางคืนพี่น้อง หมักไว้มื้ออื่นเฮาจึงจ้าง ตื่นมานึ่งข้าวนึ่งน้ำแล้ว แล้วก็ลวกผักลวกหมี่แล้ว แล้วก็จ้างพี่น้องเอ้ย จ้างแล้วเรียบร้อยแล้วก็เมี่ยนหมักไปนำ เมี่ยนหมักแล้วก็อาบน้ำอาบใน เตรียมออกไปขายเครื่อง อันนี้แหละไม้ละ 2 บาทเพิ่นขายพี่น้อง เฮ็ดแอวพี่น้องเอ้ย ตัวเฮาเฮ็ดอันนั่งหลายนะ นั่งหลาย น้องบอลน่ะนอนแล้ว อยู่กับออโต้พี่น้อง ออโต้ก็นอนหลับแล้ว หากะตื่น เฮ็ดก็ตอนใหญ่ตอนน้อยนำแม่นะพี่น้อง ขายก็นางนะคะ มาขายหมู่นางทองนางดาวพี่น้อง มื้ออื่นนี่ จักเพิ่นสิเอาซ้ำมาขาย เพิ่นว่า เออ อ้น เจ้าคิดซอยเฮานี่ดู มื้ออื่น เจ้า เฮาอะ เฮาสิเอาหยังมาขาย เพิ่นว่า อ้นว่า เอาหมากสาลีบ่ อ้นว่า เอาหมากสาลี เอาอัน อิหยังเกาะ ถั่วต้มบ่ เพิ่นบอกเพิ่น จะมีพี่น้อง โอ้ย หลักไหลเด้อโตเอ้ย เฮ็ดหยังเด้ หลักไหลเด้อ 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 เสียงน้องก็ขอโทษหลายๆ เด้อพี่น้องเด้อ โตแล้วเล่นรถพี่น้อง โต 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 บ่เห็นลูก ก ก่อนอื่นอ้นก็ขอบคุณขอบใจเอฟซีทุกผู้ทุกคนเด้อพี่น้องเด้อ ที่เพิ่นให้กำลังใจพี่น้องเอ้ย แล้วก็เพิ่นอุดหนุนเนาะพี่น้องเนาะ แล้วก็ลูกค้าหมดทุกผู้ทุกคนพี่น้องเอ้ย มาซื้อเครื่องซื้อของซอย ก็ขอบอกขอบใจเพิ่นหลายๆ ขอบคุณมากๆ ขอให้ทุกคนก็มีแต่ความสุขความเจริญนะพี่น้องเด้อ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ให้ตลอดปลอดภัย ให้โชคให้หมาน ให้ร่ำให้รวย ถูกหวยรวยเบอร์ นอนหลับก็ให้ได้เงินหมื่น นอนตื่นก็ให้ได้เงินแสน เมิดทุกผู้ทุกคน เพิ่นมาเฮ็ดตอนที่ใหญ่ๆ แน่พี่น้อง ตอนน้อยแล้วเอาเวลาเอาไปย่าง มันเอียง มันนองเลย เอ้า มันนองเลยว่ะ อย่าเฮ็ด ลูกชิ้นอ้นก็ไปซื้อมาแล้ว ลูกชิ้นน่ะพี่น้องเอ้ย บางทีก็สิจามไปเลย ลูกชิ้นน่ะหมักอันนี้แล้ว ก็สิจามลูกชิ้นไว้ แต่ว่ามื้ออื่นเฮาไป บ่ได้จาม บ่ได้เฮ็ด เอ้า โต มันนอง ลูกบ่เฮ็ด มันนอง โน่ มึงพี่น้องเขาเอาโตมันเลยมาเลย เนาะ เจ้า เฮ็ดหยัง เฮ็ดหยัง ฮะ เฮ็ดหยัง หนึ่งผู้เดียวเนาะ นอนหลับแล้ว คนกึกแล้ว เจ็บแอวพี่น้องเอ้ย โอ้ย ตอนนี้ก็สินะ ยัง 4 ทุ่มแล้วพี่น้อง 4 ทุ่มกว่า สิเข้า 5 ทุ่มแล้ว มาก็เพื่อเฮ็ดงานเฮ็ดนี่พี่น้องเอ้ย เฮ็ดไว้แต่กลางคืน มื้ออื่นเฮาจึงได้ออกไปตะเว็นแหน่ เฮาบ่ออกไปสวยปานใดพี่น้องเอ้ย คันเฮาบ่เฮ็ดไว้ เฮาออกสวย บ่ทันขาย มาซื้อก็มีแต่สิซื้อผักเสริมพี่น้อง ผักเสริมกับผักกะหล่ำเพิ่ม าก็นอนหว่าง 6 โมงพี่น้อง ยืนเฮ็ดก็เจ็บอีแขน ไปยืนเฮ็ดอยู่ในซิงค์นะพี่น้อง นั่งเฮ็ดมันก็เจ็บแอว ตอนใหญ่ เอา ยากเนาะ ย่านแมงจีซอน เพิ่นย่านแมงจีซอน ย่านแมงจีซอน ว้าย เขาตกอีกเพิ่น เอ้ย เออ แมงซอนลูก แมงซอนบ่ลูก แมงซอน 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 ว่าแม่ลูก แมงซอน แมง แมง มาดูแมงน่ะ แมง แมงเหรอวะ เออ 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 แมงซอนลูกเอ้ย นั่นแหละ นี่ เออ นี่ ย่าน ย่านมันเฮ็ดหยังไง ย่านมันเฮ็ดหยัง โอ้ย พี่น้อง เจ็บ นี่โลดลูก บ่าวเต้เพิ่นบ่มา พี่น้อง บ่าวเต้นอนเฮือนแม่ เพิ่นว่ามื้อนี้ข้อยบ่ออกเมือ ข้อยนอนเฮือนแม่เด้อ ยังบ่ได้โทรหาพี่น้อง อ้นก็ได้ แล้วเวียกก็ แล้วเวียกก็สิโทรหาลาว บ่าวเต้ก็ได้ เวียกยังบ่แล้ว แล้วหมักตัวนี้ไว้ แล้วก็สิจ่างสิ้นไว้เลย จ่างเอาใส่ถุงยาง เข้าช่องฟรีซเมี้ยน มื้ออื่นเฮาก็เอาไปย่างขาย มื้ออื่นเนาะโตเนาะ เนาะโตปีกเนาะ ย่างลูกชิ้นขาย อุดหนุนเฮาโตนี่เด้อ ยังลูก เออ จับโลด จับโลด บ่กัดดอกลูก จับโลด บ่กัดดอก มันบ่กัดดอกหลาดอก โอ๊ย จับเอา จับเอาเลยไหม จับเอา จับเอา อ้นเอาใส่ช่องฟรีซเมี้ยน แล้วก็มาแช่ มาแต่ขายของอะ แช่ให้มันละลายพี่น้อง มันแบบแข็งเป็นน้ำก้อน เนาะ คลิปมันก็ยาวเลยนะพี่น้องเอ้ย นี่ยังแบบพี่น้อง มาเตรียมเครื่องขายพรุ่งนี้ต่อพี่น้องเอ้ย จ่างหัวใจ จ่างเครื่องในกับลูกชิ้นมื้อนี้ โอเคเด้อพี่น้องเด้อ ขอบคุณขอบใจเอฟซี มันสุขุทุกคนพี่น้อง ที่เข้ามารับชมรับฟังแต่ต้นจนจบพี่น้องเลย แล้วก็ให้กำลังใจเด้อพี่น้องเด้อ ลาไปพี่น้อง สบายดี บ๊ายบาย ตู้